ครับ สวัสดีครับ มื้อนี้พบกับผม ช่างเทคนิคนนทอง หมู่ 9 คือเก่านะครับ มื้อนี้ได้รับมอบหมายจากท่านผู้ใหญ่สมาน พรหมเสน ให้ไปย้ายดอกอะโหล หรือว่าดอกกระจายเสียง ให้ไปติดบนแท็งก์น้ำนะครับ เนื่องจากว่าช่วงที่ผ่านมามื้อหนึ่ง มีฝนตกพายุ ทำให้ลำโพงหรือฮอร์นกระจายเสียงนะครับ เกิดปัญหาช็อตนะครับ ช่างเทคนิคก็ทำการถอดรื้อออกมาตรวจเช็คซ่อม และก็จะทำการย้ายขึ้นไปไว้บนที่สูงนะครับ เพื่อให้ได้ยินเสียงครอบคลุมพื้นที่ของประชาชนนะครับ ภารกิจงานนี้สิเป็นจั่งใด ติดตามไปเบิ่งหน้างานกับช่างเทคนิคกันเลยครับ ไปเลยครับ ต่อไปเราก็สิเอาบันไดขึ้นไปปลดเอาฮอร์นหรือว่าดอกอะโหลลงมาจากจุดเก่านะครับเนาะ เดี๋ยวเอาบันไดไม้ขึ้นไปกับช่างเทคนิคเลยครับ มาเลยครับ มาเลยครับ ไปเลยครับ ขึ้นมาได้หน่อยหนึ่งแล้วเนาะครับเนาะ เดี๋ยวขอเบิ่งสายก่อนนะครับเด้อ เนี่ย สายอยู่นี่ นี่นะครับ ดอกอะโหลเนาะครับ ต้องเอาลงไปครับ หลังจากเรารื้อฮอร์นหรือว่าดอกบักอะโหลลงมาแล้วครับเนาะ ทีนี้เราก็จะมาตรวจเช็คโดยการที่ตั้งตูดไลน์ในตูดมันนะครับ นี่ครับ ช่างเทคนิคจะตั้งให้ครับ เราจะตั้งไลน์ไว้ที่ไลน์ 100 นะครับ เอาตัวนี้ตั้ง 100 เนาะครับ ตัวนี้ก็โอเค อันนี้ก็ตั้งมาที่ไลน์ 100 เหมือนกัน โอเคครับ ครับ การตั้ง ตั้งตรงไหนครับ ตั้งตรงตูดมันครับ ตรงตูดมัน ให้มันเป็น มันจะมี 70 100 150 บางชุด อันนี้มันแค่ 70 กับ 100 ก็เอาตั้ง 100 ครับ ครับ อันนี้ก็ทำการต่อเชื่อมระบบเรียบร้อยแล้วนะครับเนาะ นี่ครับ ทางนี้ก็สองดอกนะครับเนาะ ครับ ทางทิศตะวันตกสองดอกนะครับเนาะ ตะวันตกอีกสองดอกนะครับ ครับผม ทีนี้เราก็จะลง ครับ หลังจากเราได้ต่อไอ้หอกระจายข่าวดอกอะโหลอยู่เทิงแท็งก์น้ำแล้วนะครับเนาะ ทีนี้เราก็วายสายลงมา เราจะวัดเบิ่งค่าโอห์มของสายก่อนนะครับเนาะ ถ้าว่ามีการช็อตจั่งใดเราก็จะได้รู้จักครับ เดี๋ยวทางนี้ก็จะตั้งค่าโอห์มแล้วก็วัดเบิ่งนะครับ ครับ ภารกิจมื้อนี้ก็ยากลำบากพอสมควรนะครับ เพราะว่าต้องขึ้นไปทำบนแท็งก์สูง แล้วก็อากาศร้อนนะครับ เดี๋ยวจั่งใดช่างเทคนิคจะลองเทสเสียงเบิ่งนะครับเนาะ ครับ ลองเทสเสียงเบิ่งครับ ฮัลโหล หนึ่ง สอง สาม สี่ เทส ทดสอบ เทส ทดสอบ หนึ่ง สอง สาม สี่ เทส ทดสอบ ทดสอบ หนึ่ง สอง ทดสอบ หนึ่ง สอง โอ้ เสียงใช้ได้นะครับเนาะ ครับ ภารกิจมื้อนี้ก็ถือว่าสำเร็จไปด้วยดี ขอบคุณที่ติดตามรับชมครับ